우선 수면 무호흡이 되면 밤중에 어떤 증상이 나타나냐 하면은 코를 고는 그런 호흡으로 되다가 이게 이제 점점 숨이 막히니까 숨이 거칠어지는 숨소리가 되었다가 어느 순간 보면 숨을 안 쉽니다. 그래서 무호흡이 생겼다가 다시 숨을 시작할 때는 굉장히 큰 호흡 소리, 코 고는 소리와 동반돼서 다시 숨을 시작합니다. 그래서 친구들이랑 같이 이제 잠을 자거나 해보면 코를 고는 게 막 규칙적으로 코를 골다가도 한 번씩 심하게 골면서 잠잠해졌다가 다시 또 코골이가 시작되고 이런 것들 많이 경험했을 텐데, 이런 것들이 전형적인 수면 무호흡 증상이라고 보시면 됩니다. 그래서 이런 것들이 있으면서 밤잠을 설치는 것 때문에 주간 증상, 즉 자기가 계속 피로하고 낮에 계속 졸립고 아니면 한 번씩 깜빡깜빡 하는 듯한 느낌이 들고 이러면 이 수면 무호흡이 주간에도 삶의 질에 영향을 주는 것이기 때문에 반드시 진료를 봐서 이제 치료가 필요한 상황이 되는 것입니다.